हेलो फ्रेंड्स, वेलकम बैक टू माय चैनल योगा एंड सेटर्स। ना पेर सरिता। रोजट वीडियो कोई ज्युवेलरी कलेक्शन अभी चूदा। इप्ड प्रेजेंट एवं मॉडल्स क्रोत मॉडल्स उवे कलेक्शन अनेजट वीडियो चूपा। सो इंकोक अनौंसमेंट एंटे इप्ड कमिंग इपड़ेदे ज्युवेलरी का लेकिन सारीस का वीडियो पोस्टा एदे रोजे पोस्टा अदे रोज कुकारे फ्री शिपिंग उदे नेक्स्ट डे कीडियो पोस्ट रोज का नेक्स्ट डे बुक ऐटम कुक फ्री शिपिंग अने एक्स्ट्रा शिपिंग अने एक्स्ट्रा उ। नेक्स्ट वीडियो एंटे ज्युवेलरी वीडियो लेस वीडियो एंटे गिवे कांटेस्ट अने। सो आ गिवे विनर एला गिवे कांटेस्ट एंटे दाखी रूल्स एंटे ना चैनल सब्सक्राइब चेसुकोने उंडाली अलागे लाइक चेसी उंडाली। सो एवरैते सब्सक्राइब चेसुकोने लाइक चेसी उंटारो वाळ्ळु इद्दर गिवे विनर्स नी सेलेक्ट चेसी गिफ्ट एंटी अनेदी नेनु आ रोज़ मीकु अंटे एदैते मीकु वीडियो उंटुंदो मुंदु वीडियोलो नुंची मीकु टू गिवे विनर्स नी अनेदी नेनु सेलेक्ट चेस्तानु। सो प्रति वीडियो प्रीवियस वीडियो की संबंधी इधर गिवे विनर्स नैन सेलैक्टी वालों को गिफ्ट आ रोज ए गिफ्ट अने गिवे विनर ओक गिफ्ट एनेता। सो अंदर तपक ना चैनल ने फॉलो अवं अलगे सब्सक्राइब दा तो लाइक चेक। सो फर्स्ट कलेक्शन फर्स्ट मॉडल इधी फस्ट चाटे चेन वे। सो इधे मन की रूबी वस्तु अलग वाइट स्टोन च्लवर् डिजन वो चूँगी कीडियो च्लवर् डिजन वो अलग कल की पर्ल वस्ताई इदंत च्लवर् अलगे रूबी उ मन की वाइट स्टोन उ अलगे एमराल्ड स्टोन उ चाला बहुत पेटे पे इला उ चाला बहुत इकट्ठी पेकना लुक् चाला बनती। దీనికి ఇయర్ రింగ్స్ వచ్చేసి ఇలా ఉంటాయి ఇయర్ రింగ్స్ అండి వచ్చేసి దానికి మ్యాచ్ అయ్యేలాగా చూడండి మనకి సేమ్ మనకి రూబీ వస్తుంది వైట్ స్టోన్స్ అలాగే వస్తాయి దాంతో పాటుగా పర్ల్స్ వస్తాయి అలాగే మనకి ఎమరాల్డ్ స్టోన్స్ కూడా ఉంటాయి సో దీనికి మ్యాచ్ అయ్యేలాగా ఉంటుంది సేమ్ ఉంది ఇది వచ్చేసి ఇయర్ రింగ్స్ వచ్చేసి సేమ్ మ్యాచింగ్ सेम मैचिंग पेटे चाल बहुत लुक् चूँ पैना का मन की ड्रस पैना चाल बनती। सो दीन कास्ट 1075 मन वैट इन डायमंड दा डायमंड स्टोन सो ना चूपान शॉर्ट शॉर्ट चेन चूँ शॉर्ट चेन चाला बहुत डिजाइन मन की लॉकेट चूँगी असल स्टोन्स अने चाला बाग फिनिशिंग चाल नीट वी अलगे मन की वाइट पर्ल्स वस्ता मन की किंद लॉकेट वाइट पर्ल्स अने वस्तु चूँ शॉर्ट चेन शॉर्ट चेन वे चूँ इला उ चूँ लुक् चाला बहुत असल लुक् अने चाला बहुत चूँ इदंत मन की सेम पर्ल्स डिजाइन वस्तु च्लवर् डिजाइन मन की स्टोन्स अने वस्ताई मन की एमराल्ड अलागे किंद पर्ल्स उ सो दी मैचिंग दीन मैचिंग इयर रिंग्स वे इला उ सो इधी इयर रिंग्स चाला बहुत इला मन मैचिंग कटे इला इयर रिंग्स तो पटू मन चेन वेसकटे कुक् मन इटे वेसकना चाला बहुत। सो చూడండి చాలా బాగుంది ఇది వచ్చేసి ఇయర్ రింగ్ సో ఇయర్ రింగ్ అనేది ఇలా ఉంటుంది చూడండి చైన్ ఇంకా ఇయర్ రింగ్ తో చాలా బాగుందండి ఈ సెట్ మనకి డైమండ్ ఫినిష్ అన్నమాట ఇదంతా కూడా గోల్డెన్ అండి దీని కాస్ట్ వచ్చేసి 1500 सो एवरकना नचते बुक चूँ दी कास्ट ओन 1500 अंडी वीडियो पोस्ट रोज कुक फ्री शिपिंग वस्तु नेक्स्ट डे कुक शिपिंग चार्जेस अने एक्सट्रा पड़ती। सो इध सो चेन वे इला उ चेन वे इला उ चाला बहुत ओनली 1500 बीड्स चेन वी
ఇది మ్యాట్ ఫినిష్ అండి. లాకెట్ అనేది మనకి మ్యాట్ ఫినిష్లో వస్తుంది, లక్ష్మీదేవి లాకెట్. అలాగే కింద మనకి కింద పర్ల్స్ వస్తాయి. సో లాకెట్ చాలా బాగుంది. ఇది న్యూ డిజైన్ అండి, న్యూ మోడల్. చూడండి చాలా బాగుంది, వేసుకుంటే చాలా బాగుంటుంది. చూడండి లాకెట్ కూడా చాలా బాగుంది, మ్యాట్ ఫినిష్. సో చూడండి లక్ష్మీదేవి చాలా బాగా కనిపిస్తుంది కూడా. మనకి కింద పర్ల్స్ ఇంకా మెరూన్ బీడ్స్ వచ్చాయి. ఇలా ఉంటుంది లుక్ అనేది మనకి, ఇలా ఉంటుంది. చైన్ ఇంకా లాకెట్ ఇది చూడండి చాలా బాగుంటుంది. దీని ప్రైస్ వచ్చేసి ఓన్లీ 950 అండి, ఓన్లీ 950. ఈ బీడ్స్ చైన్, ఈ గ్రీన్ బీడ్స్ చైన్ ప్రైస్ వచ్చేసి ఓన్లీ 950 అండి, 950. చూడండి ఓన్లీ 950 ఫ్రీ షిప్పింగ్, ఓన్లీ 950. ఓన్లీ నేను వీడియో పోస్ట్ చేసిన రోజు మాత్రమే ఫ్రీ షిప్పింగ్ ఉంటుంది, నెక్స్ట్ డే అయితే మీకు షిప్పింగ్ ఛార్జెస్ అనేది ఎక్స్ట్రా పడుతుంది. సో దీని కాస్ట్ వచ్చేసి 950. చూడండి చాలా పెద్దవి, బిగ్ సైజ్ బుట్టాస్ అండి. ఇవి చాలా బాగుంటున్నాయి ఇప్పుడు ప్రజెంట్. ఏంటి అంటే ఇవి చాలా బాగుంటున్నాయి. చూడండి మనకి పికాక్ డిజైన్ ఇదంతా కూడా, గ్రీన్ స్టోన్స్ అలాగే వైట్ స్టోన్స్ అనేది వస్తుంది. దాంతోపాటు మనకి హ్యాంగింగ్స్ వస్తాయండి, మనకి పర్ల్స్తో చిన్న పర్ల్స్తో హ్యాంగింగ్స్ వస్తాయి. సో చాలా బాగుంటుంది పెట్టుకుంటే, చూడండి లుక్ అనేది బాగుంటుంది. చూడండి చాలా బాగుంది. ఓన్లీ మనకి 950 అండి. ఈ ఇయర్ రింగ్స్ కాస్ట్ వచ్చేసి 950, ఓన్లీ 950. మనకి పెద్ద బుట్టాస్ వస్తాయి, మనకి పైన స్టడ్ కూడా చాలా పెద్దగా వస్తుంది. చుట్టూరా మనకి వైట్ స్టోన్స్ వస్తుంది, అలాగే మధ్యలో ఎమరాల్డ్ వస్తుంది. కింద మనకి చూడండి డిజైన్ అనేది కింద లైన్స్ లాగా వస్తుందండి. ఇదంతా కూడా మనకి కింద మ్యాంగో డిజైన్ లాగా, చిన్న మ్యాంగో డిజైన్లో మనకి వైట్ స్టోన్స్ వచ్చి మధ్యలో మనకి ఏంటి అంటే చిన్నది పింక్ స్టోన్ అనేది వస్తుంది. అలాగే కింద మనకి పర్ల్స్ హ్యాంగింగ్స్ వస్తాయి, మధ్యలో కూడా పర్ల్ హ్యాంగింగ్ ఉంటుంది. పెట్టుకుంటే చాలా బాగుంటుంది. ఇవి శారీస్ పైకి, అలా మనకి పట్టు శారీస్ పైకి కానీ, లేదు అంటే మామూలుగా శారీస్ పైకి చాలా బాగుంటాయండి ఇవి వచ్చేసి. సరే చూపిస్తాను పెట్టుకొని, చాలా బాగుంది. ఇది ఒక్కటి పెట్టుకున్నా కూడా మనకి లుక్ అనేది చాలా బాగుంటుంది. చాలా బాగుంటుంది ఇది అండి ఇయర్ రింగ్స్. దీని కాస్ట్ వచ్చేసి ఓన్లీ 750, దీని కాస్ట్ ఓన్లీ 750 అండి. చూడండి చాలా బాగుంది. దీనికి స్టోన్స్ కూడా మనకి చాలా బాగున్నాయి, అంటే స్టోన్స్ కూడా చాలా బాగా షైన్ అవుతున్నాయి. న్యాచురల్గా మనకి గోల్డ్లో ఎలా వస్తుందో అలాగే అనిపిస్తుంది స్టోన్స్ కూడా మనకి. చూడండి చాలా బాగుంది. నెక్స్ట్ బ్యాంగిల్స్ చూడండి, రామ్ పర్వర్ బ్యాంగిల్స్ అండి. మనకి ఇది మల్టీ కలర్ వస్తుంది. మనకి ఏంటి అంటే ఒకటి ఎమరాల్డ్ స్టోన్, అలాగే రెడ్ స్టోన్, పింక్ స్టోన్ వస్తుంది, రూబీ స్టోన్ వస్తుంది. ఇదంతా కూడా రామ్ పరివార్ డిజైన్. చూడండి రామ్ పరివార్ డిజైన్, ఓన్లీ 2 బ్యాంగిల్స్, సైజ్ వచ్చేసి 26 అండి, సైజ్ 26. సో ఎవరికైనా కూడా వచ్చేస్తుంది, సైజ్ వచ్చేసి 26. కాస్ట్ ఓన్లీ 650 అండి, కాస్ట్ ఓన్లీ 650. బ్యాంగిల్స్ కాస్ట్ వచ్చేసి ఓన్లీ 650. బ్యాంగిల్స్ కాస్ట్ మనకి బ్యాంగిల్స్ వచ్చేసి ఇలా ఉంటుంది. కాస్ట్ ఓన్లీ 650 కాస్ట్ ది. ఈ బ్యాంగిల్స్ కాస్ట్ వచ్చేసి ఓన్లీ 650 రూపీస్ అండి, ఓన్లీ 650 రూపీస్. నెక్స్ట్ మనం లక్ష్మీదేవి చూద్దామండి. చైన్ లాంగ్ చైన్, మనకి ఇదంతా కూడా లక్ష్మీదేవి పిల్లలు అండి ఇవన్నీ కూడా. అండ్ దీనికి ఏంటంటే మనకి స్టోన్స్ వస్తాయి, వైట్ స్టోన్స్ వస్తాయి, మధ్యలో వచ్చేసి మ్యాంగో డిజైన్ వస్తుంది. సో మనకి లాకెట్ అనేది లక్ష్మీదేవి లాకెట్ అనేది వస్తుంది. చూడండి ఇదంతా కూడా లక్ష్మీదేవి లాకెట్. మనకి ఇక్కడ పికాక్స్ అనేది వస్తుంది. చూడండి మనకి పికాక్స్ వస్తుంది, అలాగే రూబీ ఇంకా ఎమరాల్డ్ స్టోన్స్ వస్తాయి. కింద మనకి పర్ల్స్ అనేది వస్తుందండి, మనకి కింద పర్ల్స్ వస్తాయి. ఇదంతా కూడా వైట్ స్టోన్స్. సో చాలా బాగుంది. ఇది లాంగ్ వస్తుంది. సో ఇదంతా కూడా ఇలా ఉంటుంది. మనకి సేమ్ గోల్డ్ ఎలా ఉంటుంది, గోల్డ్ లానే ఉంటుందండి. చాలా బాగుంటుంది. స్టోన్స్ అన్నీ కూడా మనకి చాలా నీట్గా వస్తుంది. ఫినిషింగ్ వచ్చేసి చూడండి చాలా బాగుంటుంది. మనకి మ్యాంగో డిజైన్, అలాగే మనకి లక్ష్మీదేవి లాకెట్, చిన్న లక్ష్మీదేవి బిల్లలు వస్తాయండి, అలాగే వాటికి చిన్న స్టోన్స్ వస్తాయి, అలాగే మనకి మ్యాంగో డిజైన్ అదే వస్తుంది. ఇలా ఉంటుంది వేసుకుంటే.
అండ్ లాకెట్ వచ్చేసి ఇలా ఉంటుంది. లాకెట్ వచ్చేసి ఇలా ఉంటుంది, ఇలా ఉంటుంది లాకెట్. చాలా బాగుంది. 1800 ఈ లాంగ్ సెట్ కాస్ట్, అంటే లక్ష్మీదేవి లాంగ్ చైన్ కాస్ట్ వచ్చేసి ఓన్లీ 1800. సో ఇది ఇయర్ రింగ్స్ అనమాట. సేమ్ లక్ష్మీదేవి ఇయర్ రింగ్స్, మ్యాచింగ్ ఇయర్ రింగ్స్ వస్తాయి. సేమ్ లక్ష్మీదేవి చూడండి, పైన ఒక లక్ష్మీదేవి చిన్నగా వస్తుంది, దానికి స్టోన్స్ వస్తాయి, ఆ కింద కూడా మనకి లక్ష్మీదేవి వస్తుంది. సో ఇది అండి, దీని కాస్ట్ వచ్చేసి ఓన్లీ 1800. ఇయర్ రింగ్స్ ఇంకా చైన్ కాస్ట్ ఓన్లీ 1800. చూడండి చాలా బాగుంది, ఓన్లీ 1800. ఇది మ్యాట్ ఫినిష్ అండి. ఓన్లీ 1800 లాంగ్ సెట్, లాంగ్ సెట్ కాస్ట్ వచ్చేసి ఓన్లీ 1800. నెక్స్ట్ ఇంకొక సెట్ చూపిస్తాను. ఇది కూడా లక్ష్మీదేవి లాకెట్ వస్తుందండి. సేమ్ ఇది కూడా మనకి లక్ష్మీదేవి లాకెట్ వస్తుంది, మ్యాట్ ఫినిషే. సో ఇదంతా కూడా మనకి మ్యాంగో డిజైన్స్ వస్తాయి, వైట్ స్టోన్స్ అలాగే రూబీ ఎమరాల్డ్ స్టోన్స్ వస్తాయి. చూడండి లాంగ్ ఇది వచ్చేసి లక్ష్మీదేవిదే అండి, లక్ష్మీదేవి లాకెట్ వస్తుంది మనకి. కింద వచ్చేసి లక్ష్మీదేవి లాకెట్ అండ్ ఇలాగే మనకి చుట్టూ, అంటే టూ సైడ్స్ ఏంటంటే పికాక్ డిజైన్ వస్తుంది. సేమ్ దీనికి మ్యాచింగ్ ఇయర్ రింగ్స్ అండి, మ్యాచింగ్ ఇయర్ రింగ్స్ వచ్చేసి సేమ్ లక్ష్మీదేవి ఇంకా పికాక్ సేమ్ ఉంటుంది. మనకి లాకెట్ ఏదైతే ఉంటుందో ఇయర్ రింగ్స్ కూడా సేమ్ మ్యాచింగ్ వస్తుంది. సో దీని కాస్ట్ ఓన్లీ 1850 అండి, ఈ లాంగ్ చైన్ కాస్ట్ వచ్చేసి 1850. లాంగ్ వస్తుంది, మ్యాచింగ్ ఇయర్ రింగ్స్ వస్తాయి. ఇది అండి ఇయర్ రింగ్స్ వచ్చేసి ఇలా ఉంటుంది. సో చాలా బాగుంటుంది. సో ఈరోజు చూసిన కలెక్షన్లో మీకు ఏదైనా కలెక్షన్ కనుక నచ్చింది అనుకుంటే బుక్ చేసుకోవచ్చు. బుకింగ్ నెంబర్ అనేది నేను మీకు డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను. అలాగే ప్రాసెస్ ఏంటి అంటే, మీకు అన్బాక్సింగ్ వీడియో అనేది కంపల్సరీ ఉండాలండి. ఏదైనా మీకు డ్యామేజ్ కనుక వచ్చింది, ఐటమ్ కనుక డ్యామేజ్ కనుక వచ్చింది అనుకుంటే అన్బాక్సింగ్ వీడియో కంపల్సరీ ఉండాలి. అన్బాక్సింగ్ వీడియో ఉంటేనే మీకు ఐటమ్ అనేది ఎక్స్చేంజ్ అనేది చేయబడుతుంది. సో సిఓడి ఆప్షన్ అనేది లేదు, ఓన్లీ ఆన్లైన్ పేమెంటే ఉంటుంది. ఎవరికైనా ఈ కలెక్షన్లో మీకు ఏదైనా నచ్చితే మీరు బుక్ చేసుకోండి. సో ఐటమ్ బుక్ చేసుకుంటే ఫ్రీ షిప్పింగ్ ఉంటుంది. నెక్స్ట్ డే కనుక మీరు ఐటమ్ బుక్ చేసుకుంటే షిప్పింగ్ ఛార్జెస్ అనేది ఎక్స్ట్రా పడుతుంది. సో ఇది అండి ఇవాళ వీడియో. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్, బాయ్.